วัสดียามเช้าครับพ่อแม่พี่น้อง มื้อนี้ก็คือเก่าครับ พามาเที่ยวชมสวนคือเก่าหั่นล่ะ เบิ่งแหน่ครับ สวยงามบ่พี่น้อง บรรยากาศยามเช้าครับ ดีขนาด แต่ก่อนมันเป็นป่าเด้พี่น้องเอ้ย ทั้งหมดนี่ เพิ่นมาเฮ็ดสวนเฮ็ดหยังขึ้น ไว้คนเที่ยวออกกำลังกาย เดี๋ยวผมสิพาขึ้นไปเบิ่งสวนดอกไม้ ต้นม่อนครับ ม่อนใหญ่เด้นี่ เป็นหมากสุกเต็มต้นอยู่พี่น้อง แต่ว่ามันบ่ค่อยหวาน มันส้ม เบิ่งหมากสะเกพี่น้องเอ้ย ต้นหมากสะเก นี่ก็ต้นเปื่อย ต้นหยังบ้านเฮานี่พี่น้อง เพิ่นเอามาปลูกไว้นี่ บรรยากาศดีขนาดยามเช้าพี่น้อง สวนใหญ่อยู่นี่ แต่ก่อนผมก็หาอยู่หากินนำหมู่นี่แหละพี่น้องเอ้ย มันมีคลองอันน้อยๆ เป็นป่าโกงกางขึ้นมา ล่องขึ้นมาหาหนองนี่ล่ะนี่ น้ำขึ้นก็สิประมาณเพียงแอวนี่แหละน้ำ เป็นคลองบ่ใหญ่ คลองเป็นฮ่อมอะนะ ว่าง่ายๆ โลด บัดนี้ผมว่า เป็นตามีปูดำใหญ่แท้ ผมว่า ผมเลยไปหาเก็บมองขาดเก่า ผมมาใส่มองห่าง มอง 12 มอง 10 แหน่ แต่ว่าบ่มีลูกดอก ผมเอาลูกถิ่ม เอาขาวถิ่มนะ ทางใต้ ขาวใต้ ผมเลยมาใส่ไว้พี่น้อง โอ้ย ยามมื้อเช้าเนาะ ตรุษจีนหยุดพอดี หยุด 5 มื้อ นอนอยู่แต่หลังกะยู ผมย่างมาผู้เดียวผมเนาะ โอ้ย อีพ่ออีแม่ ปูดำติด เป็น 20 30 เนาะ โค้มกันอยู่ก็มี ว้าย ซุมมาเลมาตกเบ็ด แต่ก่อนมันเป็นน้ำเค็มขึ้นลงขึ้นลงเนาะ คลองใหญ่ ว้าย มาเลซุมผู้แสดผู้สาวเขาเจ้าขอซื้อเนาะ เขาว่า "อาบัง" ว่าซั่น "ขายบ่กะตั้ม" ว่าซั่น เขาเอิ้นกะตั้มเนาะ มาเลเขาเอิ้นกะตั้มนะ ปูเขาเอิ้นกะตั้ม "กะตั้มขายบ่" ผมว่า "บ่ขายแล้ว ขายบ่เป็น" ผมว่า "ขายให้แหน่อาบัง" ว่าซั่น เขาว่าภาษาบ้านเฮาก็ "ขายให้แหน่อ้าย" นะ อาบังก็ได้ ผมก็เลย "ขายบ่เป็น" "เอ้า ขายโลด" ว่าซั่น ผมก็เลย "เอ้า ผมขายบ่เป็น" เพราะว่าในนี่น่ะ ข้าอยู่ในมองปิดเอาโลด ผมว่า "อยากได้จักโตก็เอาโลด ผมบ่ขาย" ผมว่าในนี่ "เอาให้แต่ซื้อเลย ไปกิน" ผมว่า เขาก็เลยปิดเอา ผมก็บ่เอาเงินเด้พี่น้องเอ้ย เขาเอาน้ำมาหยังให้ผม โอ้ย บักหลายพี่น้อง "มื้อหลังมาอีกบ่" ว่าซั่น เขาเจ้าว่า ผมก็เลยว่า "บ่ได้มาดอก" ผมว่าในนี่ หลายเด้แต่ก่อนแถวนี้พี่น้อง ต้นบักม่วงพี่น้องเอ้ย โอเคครับพี่น้อง ขอบคุณหลายๆ ครับผม